యూపీలో బీజేపీ 5 ఇండిపెండెంట్ అభ్యర్థి 1 సమాజ్వాదీ పార్టీ ఒక స్థానంలో ఆధిక్యంలో కొనసాగుతున్నారు ఓవరాల్ గా చూసుకుంటే అన్ని స్థానాల్లో కూడా ఆల్మోస్ట్ అన్ని ఉప ఎన్నికల్లో కావచ్చు బీహార్ ఎన్నికల్లో కావచ్చు बीजेपी मल्ली सारी सत्ता चाटी बीजेपी हवाए को सो इपू आ सक्सेस मंत्र एटाक अच्छे प्रसाद गारूसारी ओके इप्डवरकू उ टेंपररी रिजल्ट मन एवा सक्सेस मंत्र अनेकना भविष्य गुरी मन सारी माटडे एन विमर्शा एंत राज्य व्यतिरेकता एक् चूस प्रजलू दाने चेयक बीजेपी के पटं कटने पैस्थिंद उप एन का सार्वत्रिक एन आईना सो दाँजु ये रकम नमका प्रजल नमका प्रभुत् निवकाश अवसर कट देम टाइम अभ्यर्थु स्थाक कष्ट प्रज कषा नम्मत कष्ट को पार्टी नम्मत दिंक विश्लेषा कष्ट अड्रस बाध्य सेंट्रल गवर्नमेंट मेद उ विश्लेषो कष्टा अर्थम चुस्कना कष्टा सहक मेमे अ्लोगन तो ना इपड़ वील खचिंग आदल बाध्यता वाले उ आदल प्रभाव एमेंट नैक्स्ट एलक्षन क्लियर कट पड़ता है तरण में वेरे विधा वाल जडिमेंट इच्छा सर इन रूलिंग गवर्नमेंट की वी स्थित का अस्थित का तेड़े उ అందుకనే ఏం చేస్తారంటే ఈ స్టేట్ ఎలక్షన్స్ మోర్ ఓవర్ చూసుకుంటే ఇది సెంట్రల్ గవర్నమెంట్ రూలింగ్ లో ఉన్న దానికి ఇవేమి ఎంపీ ఎలక్షన్స్ కాదు స్టేట్ లో ఆ నియోజకవర్గాల ఒక్క ఎంపీకి మాత్రమే అబ్సల్యూట్ మెజారిటీ ఇచ్చి కూర్చోబెట్టడానికి ఉపయోగపడుతుంది అలాగే ఇక్కడ తెలంగాణ రాష్ట్రం చూసుకోవచ్చు యూపీ తీసుకోవచ్చు ఏదైనా సరే ఈ ఎలక్షన్స్ వల్ల ఏం ప్రభావం అయితే మారదు యూపీలో ఇప్పుడు మధ్యప్రదేశ్ లో కూడా 25 వాళ్ళు ఒక ఛాలెంజింగ్ మోడ్ లో వెళ్లి రిజైన్ చేయడం వల్ల 25 మంది ఇవాల ఆఫీషియల్ గా బీజేపీకి సపోర్ట్ చేస్తారన్న ప్రూవింగ్ పాయింట్ కోసం yes it is justified endukante oka rajya sabha mp chair kabatti aina prabhavam tho entha mandi gelavagalaru annadaniki oka bearing chesukunte 25 mandi bayatiki vaste 19 mandini gelipin chupinchukunnadu aina idi and ikka meeru indakala mana prakash reddy garu maatladutho kanyakumari to kashmir anna slogan nunchi aina reverse ga cheppadu kani meeru gathanni gamanisthanante ee roju kuda manu government sectors lo unna vaatlu vetiki kuda vere perlu levu हिंदुस्तान पेट्रोलियम का भारत पेट्रोलियम का इवीं मन देशा संबंधी पेर्ल तो मन वेरे मन वेरे देश पेर्ल यानी वेरे व्यक्त पेर्ल पेको मन मुझे सो इक हिंदुत्व बेरीज वेसको आये हिंदुत्व का कोई परस्तों कोई कोई भावाल कोई कोई पार्टी उठाई उदाहरण की सेक्युलिस्टिक भावाल तो कांग्रेस पार्टी सेक्युलिस्टिक भावाल तो मुझे वाले वाले वो इवन वी सेक्युलिस्टिक भावल का कहीं हिंदुत्व भाव स्ट्रांग हिंदू पोलराइजेशन हिंदू ओटल को पे मल्ल पोलर सेक्युलाइजेशन एम एम पार्टी इवीं एला उठाएंटे विश्लेषिस्टे कंफ्यूजन स्टेट तप मैंने मामूल एंटे वो राष्ट्र में एम एम पार्टी बीजेपी विमर्शिस्ट विमर्शन का सेंट्रल गवर्नमेंट बीजेपी पार्टी की मन प्रधानमंत्री गारी डायरेक्ट एक्सेस पार्टी एम एम पार्टी अंड प्राइम मिनिस्टर चांबर डायरेक्टर चूसक विश्लेषण की दुकान इंको दरक सो अनसर्टेनिटी सर्टन सिचुएशन फेवरबल फोकस अंड मोर ओवर बै एलक्षन याबी दिशा निर्देश एलक्षन का आया राष्ट्र बीजेपी को प्रभावा खचिता चूपस्तु मार्क क्रिएट अच्छा अंदर एलक्षन अभिवर्ण उदाहरण इवा दुबाक नलब 48% ओटल तोने तप मामूल इधी वन सैड का पैस्थिंद बीजेपी सारी चुच्छा रीजनल पार्टी की इंडरक्ट इंडिकेशन चेतावनीकेंटे खचिंग वालों అంటే ప్రకాష్ రెడ్డి గారు ఈ రోజు ఇప్పుడు ప్రసాద్ గారు మళ్ళీ మళ్ళీ చెప్తున్నారు అది అంతచిక్కని రహస్యంగా ఉంది ఏం స్ట్రాటజీయో నాకు అర్థం కావట్లేదు అని కానీ ఇప్పుడు నేనేం అడగదల్చుకున్నాను అంటే ఈ రోజు జాతీయ స్థాయిలో ఎంత విమర్శలు ఉన్నా జాతీయ స్థాయిలో ఎంత వ్యతిరేకత ఉన్నా రాజకీయ పార్టీల నుంచి 100%కి 100% అన్ని విమర్శలే వ్యక్తమవుతున్నాయి ఈ రోజు కానీ ప్రజలు మాత్రం ఏదో కొద్దో గొప్పో ప్రభుత్వం ఇస్తున్న సంక్షేమ పథకాలు స్థానికంగా నాయకులు ఫెయిల్ అయినా కూడా కేంద్రం అప్పుడప్పుడు అందజేస్తున్న సంక్షేమ పథకాలు కేంద్రం ఇంటింటికి తెచ్చి కరోనా టైంలో ఇచ్చిన డబ్బులు ఇలాంటి వాటన్నింటిని ప్రజలు చూసి ఓకే టెంపరరీగా మాకు రిలీఫ్స్ వచ్చేయా లేదా రాష్ట్రానికి సంబంధించి
అంటే దీర్ఘకాలికంగా లబ్ధి ఎలా ఉంది వీటన్నింటిని కూడా ఎక్కడ బేరీస్ వేస్తున్నట్లు కనిపించట్లేదు. ఈ ఎన్నికలనే కాదు బీజేపీ అనే కాదు నేను ఓవరాల్ గా మాట్లాడుతున్నాను. ఒక ఓటర్ నాడు ఎలా ఉంటుందంటే ఈ టైంలో నా కష్టాన్ని గట్టెక్కించడానికి నాకు ఏదన్నా అందుతుందా లేదా నా అకౌంట్లో 10,000 వస్తున్నాయా లేదా నాకు రేషన్ ఫ్రీగా ఇస్తున్నారా లేదా ఇవన్నీ చూస్తున్నారే తప్ప అన్ఎంప్లాయ్మెంట్ కానీ లేకపోతే ఆర్థిక మాంద్యం కానీ ఈ రాజకీయంగా వస్తున్న విమర్శలు వాటి మీదే వస్తాయి. ఇవన్నీ మాకు అనవసరం అన్న యాంగిల్లో ప్రజలు ఆలోచిస్తున్నారు కాదంటారా? తప్పు, ప్రజలు అట్లా ఆలోచించట్లేదని దుబ్బాక రిజల్ట్స్ ఇంతకుముందు పెద్దలు చెప్పారు. ప్రసాద్ గారు దుబ్బాక రిజల్ట్ వల్ల టిఆర్ఎస్ ప్రభుత్వం పడిపోదు, దుబ్బాక రిజల్ట్ వల్ల బీజేపీ గెలవడం వల్ల టిఆర్ఎస్ ప్రభుత్వం యొక్క లుకలుకలేమి రావు, 100 సీట్ల పార్టీ అసలు ప్రతిపక్షమే లేని పార్టీ. కానీ దుబ్బాక ప్రజలకు సంక్షేమం కూడా ఇచ్చారు, ఓట్లకు డబ్బులు కూడా ఇచ్చారు, తెలంగాణ రైతు బంధు చెప్తున్నారు, ఇవి చెప్తున్నారు, అన్ని చెప్పిన తర్వాత కూడా ఏమి ఇవ్వలేదు బీజేపీ, కేంద్రం ఏమి ఇవ్వలేదని కూడా చెప్పారు కదా. ఇంత చెప్పిన తర్వాత కూడా రఘునందనరావు ఓటు పడుతుందంటే ఖచ్చితంగా ప్రజాస్వామ్యంలో ప్రశ్నించే గొంతుక కోసం ఓటు పడుతుంది దుబ్బాక ఎలక్షన్స్. ఇది అర్థం చేసుకోవాలి. ప్రశ్నించే గొంతుక అంటే ప్రజాస్వామ్యంలో ప్రతిపక్షం బలంగా ఉండాలి. బలమైన ప్రతిపక్షం అనేటువంటిదే ప్రజల సమస్యలను పరిష్కరించడానికి ఒక మార్గం అవుతుంది. అధికార పార్టీ మెడలు వంచడానికి, అధికార పార్టీతో సక్రమంగా పని చేయించుకోవడానికి, శాసనసభ వేదికగా మాట్లాడగలిగే మా సమస్యలను మాట్లాడగలిగే ఒక గొంతు కావాలనుకుని సోల్పేట సుజాత కాకుండా అంటే ఇప్పటి వరకు రాజకీయాలకి అసలు టచ్ చేయలేని సుజాత గారిని కాకుండా మేబీ ఇంకెవరైనా టిఆర్ఎస్ లో స్ట్రాంగ్ క్యాండిడేట్ ని నిలబెట్టి ఉంటే మేబీ అప్పుడు ఇంక ఫలితాలు వేరేగా ఉండేవేమో కదా, కాదా? నేనేమంటాను, స్ట్రాంగ్ క్యాండిడేట్ వాళ్ళకి లేనే లేడు కదా, ఉంటే నిలబెట్టారు అది వేరు. నేను ఎందుకు చెప్తున్నా అంటే వాళ్ళు అక్కడ చనిపోయినటువంటి రామలింగారెడ్డి గారి చనిపోవడం అకాల మరణానికి సానుభూతిని క్యాచ్ చేసుకుందాం అనుకుని వారి సతీమణికి సీట్ ఇచ్చారు, ఆ సానుభూతి పోనాలు పనిచేయలేదు. అట్ ది సేమ్ టైం పాజిటివ్ కొనాలి ఆలోచించండి. రఘునందన్ రావు అనేటువంటి ఒక అభ్యర్థి మా సమస్యలను లేదా తెలంగాణ ప్రజల సమస్యలను శాసనసభ సాక్షిగా ప్రశ్నించే గొంతుకు అవుతాడు అనేటువంటిది ఒక అంశం. రెండో అంశం, ప్రజాస్వామ్యంలో ప్రతిపక్షం కూడా బలంగా ఉండాలనేటువంటి విశ్వాసంతో దుబ్బాక ప్రజలు ఓటేస్తున్నారు. కాబట్టి ఏదో తాత్కాలికమైనటువంటి 1,000 రూపాయలు 500 తోటి ప్రజలు ఓటేస్తున్నటువంటి భ్రమలలో మనం ఉండాల్సిన అవసరం లేదనే దానికి దుబ్బాక ఎన్నికలే నిదర్శనం కాబోతున్నాయి. కాబట్టి మీరు ఆ ఎన్నికలలో 5,000 ఇస్తే 3,000 ఇస్తే ఏదో తాయిలాలు ఇస్తే ఓట్లు వేస్తారు అనుకునేటువంటి స్థితిలో చాలా రాష్ట్రాల్లో ప్రజలు లేరు. మీరు ఈవెన్ బీహార్ లో కూడా మీరు ఇవిస్తాం అవిస్తాం అంటే ప్రజలు ఓటేలేదు. ఏదో ఒక పరిస్థితి, ప్రత్యేక పరిస్థితులలో ఒకరు సీటో 2 సీట్లో కొంచెం అటు ఇటు కావచ్చు, కానీ జనరల్ ట్రెండ్ లో ప్రజలు మీకు ఇంతకంటే బెస్ట్ ఎగ్జాంపుల్ చెప్తాం మేడం, ఇంతకంటే మంచి ఎగ్జాంపుల్ భారతదేశంలో పరిణితి చెందిన ప్రజాస్వామ్యం గురించి మాట్లాడాలంటే 77లో ఇందిరాగాంధీ ఓడిపోయినప్పుడు అప్పుడు టీవీ లేవు, సోషల్ మీడియా లేదు, పత్రికలు లేవు, పత్రికల మీద ఆంక్షలు ఉన్నాయి, టీవీలు అసలు లేనే లేవు, ఫోన్లు ఎస్టీడీ ఫోన్లు లేవు, ట్రంకాలు బుక్ చేసే రోజులలో నా 77 సంగతి చెప్తున్నాను. ఇందిరాగాంధీ దేశంలో ఎమర్జెన్సీ పెట్టింది అనేటువంటి విషయంలో కూడా ఎవరికి సమాచారం లేని అంటే ప్రజల దగ్గరికి పోనటువంటి పరిస్థితి, ప్రతిపక్షాల నాయకులు అందరూ కూడా జైల్లో ఉన్న పరిస్థితుల్లో కూడా ప్రజలు ఏకరూపంగా జమ్మూ కాశ్మీర్ నుంచి దక్షిణ భారతదేశం వరకు ఏకరూపంగా ఓటేశారు. అది ఏ ప్రజల మనస్సు నుంచి వచ్చినటువంటి ఓటు అది. అక్కడ పత్రికలు లేవు, గోబెల్స్ ప్రచారాలు లేవు, ప్రతిపక్షాలు చెప్పుకోవడానికి ప్రతిపక్షాలు బయట లేవు, జైల్లో ఉన్న ప్రతిపక్షాలే. అయినప్పటికీ కూడా ఇందిరాగాంధీ స్వయంగా ఓడిపోయింది. ఇందిరాగాంధీ కొడుకు సంజయ్ గాంధీ గారు స్వయంగా రాయబరి. దుబ్బాకకి సంబంధించి అయితే రౌండ్ కి కూడా ఫలితాలు మారుతూనే ఉన్నాయి. ప్రస్తుతం బీజేపీ అభ్యర్థి రఘునందరావు 31,783 ఓట్లు పోల్ అయితే టిఆర్ఎస్ పార్టీకి అనుకూలంగా 28,049 ఓట్లు, కాంగ్రెస్ పార్టీకి అనుకూలంగా 6,699 ఓట్లు పోల్ అయ్యాయి. ఇప్పటి వరకు 10 రౌండ్ల కౌంటింగ్ ప్రక్రియ మాత్రమే పూర్తయింది, ఇంకా 13 రౌండ్లు మిగిలి ఉన్నాయి. సో ఒక 2-3 అవర్స్ లో పూర్తి స్థాయిలో కౌంటింగ్ ప్రక్రియ అంతా పూర్తయ్యే అవకాశం అయితే మనకి కనిపిస్తుంది. ఎస్, బీహార్ ఎన్నికలే కావచ్చు, నేషనల్ వైడ్ గా జరుగుతున్న ఉప ఎన్నికల్లో కూడా అన్ని స్థానాల్లో కూడా ఆల్మోస్ట్ బీజేపీ ఇప్పుడు ఆధిక్యంలో కొనసాగుతున్న పరిస్థితి. బీహార్లో అయితే సింగిల్ లార్జెస్ట్ పార్టీగా బీజేపీ ఆవిర్భవించబోతోంది. మొదట్లో అయితే హంగ ఏర్పడుతుంది, ఎల్జేపీ నుంచి మద్దతు కావాలి అనుకున్నారు, కానీ ఇప్పుడు ఆ పరిస్థితి అయితే లేదు. సింగిల్ లార్జెస్ట్ పార్టీగా బీజేపీ ఆధిక్యంలో కొనసాగే అవకాశం ఉంది. 130 స్థానాలకు పై చిలుకులో ఎన్డీఏ కూటమి ఆధిక్యంలో ఉంటే వాటిలో 70 స్థానాల్లో బీజేపీ ఇప్పుడు ఆధిక్యంలో ఉన్నట్లుగా కూడా మనకి ఇప్పటి వరకు ఉన్న అప్డేట్స్ ప్రకారం అయితే, ట్రెండ్స్ ప్రకారం అయితే మనకి తెలుస్తూ ఉంది. ఎస్, డిబేట్ ని కంటిన్యూ చూద్దాం. ప్రకాష్ రెడ్డి గారు,
ప్రకాష్ రెడ్డి గారు, అంటే ఇప్పుడు రాజకీయాల్లో ఎవరైనా సరే ఎక్కడైనా సరే మార్పు తీసుకురావాలి అంటే యువ రక్తం ఇప్పుడు రాజకీయాల్లోకి వచ్చి నిలబడాలి అంటే ఈ రోజు వాళ్ళని చూసి ఈ రోజు ఓట్లేసే పరిస్థితి లేదా, వాళ్ళ వెనుకున్న ఫ్యామిలీ వాళ్ళ చరిత్ర అవన్నీ కూడా ఈ రోజు తేజస్వి యాదవ్ గెలుపుని ఈ రోజు ప్రభావితం చేస్తున్నాయి అనుకోవచ్చా? అంటే ఇండివిజువల్ గా వాళ్ళు నించున్న స్థానాల్లో ఒకవేళ గెలిచినప్పటికీ కూడా ఓవరాల్ గా పార్టీ ప్రతిష్ట పడిపోతున్న దాన్ని లేపాలి అనుకుంటున్న అన్నదమ్ముల ప్రయత్నం ఈ రోజు విఫలమైనట్లుగానే కనిపిస్తుంది. కారణాలు ఏమని మీరు విశ్లేషిస్తారు? మేడం, ఒక్కొక్క రాష్ట్రంలో ఒక ప్రత్యేకమైన కారణం ఉంటుంది. బట్ నేను ఓవరాల్ గా ఒక విషయం చెప్పదాలి, స్పష్టంగా దేశం మొత్తం మీద కూడా అది యువ రక్తం అనో లేదా చాలా పాత రక్తం అనో చాలా వయసు ముద్ర భయపడ్డ వాళ్ళు ఇవి చూడట్లేదు ప్రజలు. నా అభిప్రాయంలో ఏవి చూడట్లేదు ప్రజలు. విశ్వాస నాయకత్వం మీద విశ్వాసం, మా అవసరాలు మా ఆకాంక్షలు తీరుస్తారు, మా సమస్యలు పరిష్కరిస్తారనేటువంటి విశ్వాసంతో ప్రజలు ఓటేస్తున్నారు అనేటువంటి నా అభిప్రాయం. ఎందుకంటే చాలా రాష్ట్రాల్లో యంగ్ బ్లడ్ వస్తేనే ఓట్లేస్తారా అంటే, మరి మధ్యప్రదేశ్ లో జ్యోతిరాదిత్య సింధియా ముఖ్యమంత్రిగా ప్రకటించలేదు, కానీ మధ్యప్రదేశ్ లో బీజేపీ అంతంత మాత్రం అంటే ఒక సీటు అటు ఇటుగా బీజేపీ గెలిచింది. రాజస్థాన్ లో ఇప్పుడున్నటువంటి గెహ్లాట్ గారు మన వసుంధరాజే సింగ్ చాలా వయసులో చాలా పెద్ద ఆవిడ, అయినా కూడా అక్కడ జ్యోతిరా మన వసుంధరా సింధియా గారు ఎన్నికల్లో గెలవలేదు. కాబట్టి ఒక్కొక్క రాష్ట్రంలో ఒక్కొక్క పరిస్థితి ఉంటుంది. రాష్ట్రాల పరిస్థితి అది చివరి ఫేజ్ ఆఫ్ ఎన్నికలు మేడం. అది లాస్ట్ మూడు చివరి ఎన్నికలు చివరి రోజు కంటే ముందు బయలుదేరినటువంటి బహిరంగ సభలు మాత్రమే ఆయన మాట్లాడి ఆ ప్రకటన చేశాడు. అంతకుముందు అటువంటి ప్రకటన జరగలేదు. కానీ మీరు ఇంతకుముందు అడిగిన ప్రశ్న ఒకటి, యడ్యూరప్ప వయసు 75 ఏళ్ళు అయినా ఆయన ముఖ్యమంత్రిగా ఈ రోజు ముందుకు పోతున్నాడు కదా. అట్ ది సేమ్ టైం మీకు ఇంట్రెస్టింగ్ స్టడీ చేయాల్సింది, విశ్వ అనలైజ్ చేయాల్సినటువంటి ఒక రాష్ట్రం ఉంది, ఒరిస్సా రాష్ట్రం. ఒరిస్సా రాష్ట్రంలో అనేక సంవత్సరాలుగా నవీన్ పట్నాయక్ విషయంలో ఆయన ముసలాయన మాట్లాడడు, తిరగడు, ఇది కాదు అది కాదు. నేను అడిగింది అది ఓకే అంటే నేను అడిగింది ప్రత్యేకించి బీహార్ లో అంటే లాలూ ప్రసాద్ యాదవ్ మీద ఉన్న వ్యతిరేకత, లాలూ ప్రసాద్ యాదవ్ మీద ఉన్న కేసులు, బెయిల్ వచ్చినా కూడా ఇంకో కేసులో ఇంకా ఆయన లోపలే ఉన్నాడు, ఇవన్నీ చూపించి ఈ రోజు పార్టీ ప్రతిష్టని దెబ్బతీసే ప్రయత్నం జరిగిందా? లేకపోతే నిజంగానే మేము మా తల్లిదండ్రులు చేసిన తప్పును మేము చేయము, పార్టీ ప్రతిష్టని ముందుకు తీసుకువెళతాము, మమ్మల్ని నమ్మి ఓటేయండి పార్టీకి అంటూ కూడా ఇద్దరు మాట్లాడిన పరిస్థితి ఉంది, దాన్ని ప్రజలు ఎందుకు విశ్వసించలేకపోయారు అంటున్నా. గత చరిత్రని చూసే భవిష్యత్తుని డిసైడ్ చేస్తున్నారా అని అడుగుతున్నా. నేను ఒక విషయం ఏంటంటే మేడం, బీహార్ వరకు గతంలో కూడా జేడీయూ నితీష్ కుమార్ గారు కానీ లాలూ యాదవ్ పార్టీ కానీ మిగతా కాంగ్రెస్ పార్టీ మిగతా అందరూ కలిసి ఎన్నికల్లో పోటీ చేశారు. అప్పుడు లాలూ ఇప్పుడు చెప్తున్నటువంటి లాలూ యాదవ్ వాళ్ళ కొడుకులు కూడా పోటీ చేసినప్పుడు 80 సీట్లు గెలిచారు మేడం. అతిపెద్ద పార్టీగా వాళ్ళ పార్టీ అవతరించింది. కాబట్టి వాళ్ళు కొత్తగా రాజకీయాలకు వచ్చారు, ఈ రోజు వస్తూనే ప్రభావితం చూపించారనేటువంటి అవకాశం లేదు. 5 సంవత్సరాల పాటు ఆయన కొద్ది రోజులు ఉప ముఖ్యమంత్రిగా పనిచేశాడు, ఆ తర్వాత ప్రతిపక్ష నాయకుడు కూడా పనిచేశాడు. తెలు బీహార్ ప్రజలకు ఏం చెప్పాలో అది చెప్పినాడు, కానీ ప్రజలు విశ్వసించలేదు. నితీష్ కుమార్ వయసు మీద పడ్డ 69 ఏళ్ళు దాటి 70వ దశకంలో 70వ సంవత్సరంలో అడుగు పెడుతున్నా కూడా ఆయనకు ప్రజలు విశ్వసించి బీజేపీ ఎన్డీఏ ప్రభుత్వం అంటే జెడీయూకు కలిసి ఓటేశారు. కాబట్టి ప్రజల్లో పడ్డ భయస్తో ప్రభాకర్ రెడ్డి గారు మీ ఆడియో మ్యూట్ తీసుకొచ్చే ప్రయత్నం చేశారు. ప్రతిపక్ష పార్టీ ఏ పార్టీ ఆ పార్టీ తమ గురించి చెప్పుకోవాలనుకుంటుంది, ప్రతిపక్ష పార్టీలు ఉన్న బలహీనతలు చెప్పాలనుకుంటుంది. వాళ్ళు కూడా మా బలహీనతలు చెప్తారు, మీ మతతత్వ పార్టీ అంటారు, మీరు ఇది అంటారు, ఏదంటారు, మా మీద విమర్శ చేస్తుంటారు. కానీ ప్రజలు దేన్ని కోరుకుంటున్నారు, ఏ భావనలు కోరుకుంటున్నారు అని చెప్పగలిగినప్పుడు, ప్రజలకు విశ్వాసం కలిగించినప్పుడే ప్రజలు మనకు ఓటేస్తారు. ఇది ప్రజాస్వామ్యం యొక్క బ్యూటీ, ఇది ప్రజాస్వామ్యం యొక్క గొప్పతనం. ఇది ప్రజలు ప్రభుత్వాలను మారుస్తున్నారు, ప్రభుత్వాలకు అధికారం కూడా మీకు ఇది ఎంతెందుకు. మీకు బీహార్ అనుకున్నట్టు జార్ఖండ్ లో బీజేపీ ఒక్కటి అధికారంలో ఉన్నప్పుడు కూడా మొన్నటిసారి బీజేపీ ఓడిపోయింది కదా అక్కడ. మొన్న కొద్ది రోజుల క్రితం జరిగిన ఎన్నికల్లో జార్ఖండ్ లో, ఈ మధ్య కాలంలో జరిగిన ఎన్నికల్లో జార్ఖండ్ ఓడిపో బీజేపీ ఓడిపోయి. ఎస్ రైట్, ఎస్ మనతో లైవ్ లో జాయిన్ అవుతున్నారు కాంగ్రెస్ పార్టీ. కాబట్టి మీరు ఆ దిశలోనే మేము పనిచేస్తున్నాం, దానికోసమే మాకు సీట్లు ప్రతికూల పరిస్థితుల్లో కూడా మాకు ఓట్లు వస్తున్నాయి, అదే మా యొక్క ప్రత్యేకత.
ఎస్ రైట్ ఎస్ మంత లైవ్ లో జాయిన్ అవుతున్నారు కాంగ్రెస్ పార్టీ అధికార ప్రతినిధి రవళి గారు. రవళి గారు వెల్కమ్ బ్యాక్. మనం మార్నింగ్ మాట్లాడుకున్నప్పుడు ఉన్న పరిస్థితులు వేరు, ఇప్పుడు మాట్లాడుకుంటున్నప్పుడు ఉన్న పరిస్థితులు వేరు. అంటే ఉదయం యూపీఏ కూటమి మహాకూటమి ఆధిక్యంలో ఉంది మనం డిస్కస్ చేసుకున్నప్పటికి, ఇప్పుడు ఒక్కసారిగా పరిస్థితులు మారిపోయినాయి. ఇప్పుడు ఎన్డీఏ కూటమి ఆధిక్యంలో ఉన్న పరిస్థితి కనబడుతోంది. అంటే ఏంటి, తేజస్వి యాదవ్ ఇంకా ఈసారి కూడా కష్టమే అనిపిస్తోందా? ఇప్పుడు మనం మార్నింగ్ మాట్లాడుకున్నప్పుడు కూడా కొన్ని విషయాలు మాట్లాడుకున్నాం. బీజేపీ ఏ రకాల వ్యూహాలతో ముందుకెళ్తుంది అని, ఫస్ట్ అసెంబ్లీ సెలక్షన్లలో వాళ్ళ కూటమి అభ్యర్థులను ప్రకటించడంలో కూడా చూస్తాము. మనం చిరాగ్ పాస్వాన్ గారిని చూస్తే వాళ్ళేమో సెంట్రల్లో పొత్తులో ఉంటారు, ఇక్కడికి వచ్చేసరికి వేరే సపరేషన్ లో పోటీ చేస్తారు. మజ్లిస్ వాళ్ళ పోటీ కూడా సేమ్ వీళ్ళ వ్యూహంలో భాగమే. అదే విధంగా ఈ రోజు అంటే ఇదైతే ఆర్జేడి కాంగ్రెస్ కూటమి ఈ రెండు అనేది అధికారంలోకి వస్తే ఎక్కువ సీట్లు గెలుస్తాయి అనే భయంతో వీళ్ళని సపరేషన్ గా పోటీలోకి నిలిపిన విషయం వాస్తవం అక్కడ సక్సెస్ అయినట్టుగా కనిపిస్తుంది. రెండవది ఏదంటే ఈ రోజు నితీష్ యాదవ్ గారు రేపు ఎలక్షన్ అనగా ఇదే నాకు లాస్ట్ ఎలక్షన్ అనేది ఒక సింపతి బేస్డ్ అనేది కూడా ఇక్కడ కనిపిస్తుంది. మార్నింగ్ కనిపించిన ట్రెండ్ కు ఇప్పుడు కనిపించిన ట్రెండ్ కు స్వల్పంగా తేడా ఉంది కాబట్టి ఈ రెండు రకాల వర్షన్స్ అనేటివి అక్కడ బాగా వర్కౌట్ అయినట్టుగా స్పష్టంగా కనబడుతుంది. అంతిమంగా ఏది ఏమైనా గానీ ఈ రోజు పెద్ద లార్జెస్ట్ పార్టీగా చెప్పుకుంటున్న బీజేపీ పార్టీ గాని, 3 సార్లు ముఖ్యమంత్రి అని చెప్పుకుంటున్న నితీష్ యాదవ్ గారు గాని, ఇంత హోరాహోరీగా తేజస్వి యాదవ్ గారు గారితో కాంగ్రెస్ తో పోటీ పడడం అనేది నిజంగా వాళ్ళు అంటే గెలిపే లక్ష్యంగా వాళ్ళు ఏ విధంగా వ్యూహాలు పన్నారు అనేది రకంగా మనం చూసాం. మనం మార్నింగ్ కూడా మాట్లాడుకున్నాం, ఒకవేళ ఈ గెలవడం లేకపోతే ఒకవేళ కాంగ్రెస్ కూటమి ఆధిక్యంలోకి వచ్చేది ఉంటే వాళ్ళ వ్యూహం ఏ రకంగా ఉంటుంది అనేది కూడా. అంటే ఈ రోజు బీహార్ లో అంత ఈజీ గెలుపు రాలేదు. బీహార్ లో అనేకమైన సవాళ్లు ఉన్నాయి, అనేక సమస్యలు ఉన్నాయి. ఆ సమస్యలను ఆహ్వానిస్తూ ఓటర్లు ఓటేయలేదు. వీళ్ళు పన్నిన వ్యూహాలలో ఓట్లు చీలిపోయినవి, బీజేపీ కూటమికి ఓట్లు పడ్డాయి, అది స్పష్టంగా అర్థమవుతుంది. తప్ప ఈ రోజు ఇన్ని కరోనా ఇష్యూస్ లో గానీ, వలస కార్మికుల ఇష్యూలో గానీ, నిరుద్యోగ సమస్యల్లో గానీ, అక్కడ లివింగ్ కాస్ట్ పెరగడంలో గానీ, నిత్యావసరాల ధరలు పెరగడంలో గానీ, ఇవన్నీ చూసి ఎవరు ఆహ్వానిస్తారు? దీని వల్ల రోజు రోజుకు పార్టీకి ఆదరణ పెరుగుతున్నట్టు కాదు. ఈ కూటమిని తేజస్వి యాదవ్ గారిని ప్రజలు నమ్మే పరిస్థితుల్లో లేరని కాదు, చివరి అస్త్రంగా నితీష్ యాదవ్ గారు సెంటిమెంట్ ఉపయోగించారు. ఆ సెంటిమెంట్ తో కూడా ఓట్లు అనేటివి డైవర్షన్ అయినట్టుగా స్పష్టంగా కనబడుతుంది. ఎస్ రైట్. సో 11వ రౌండ్ ఫలితం చూస్తున్నాం. దుబాక్ ఉప ఎన్నిక సంబంధించి 11వ రౌండ్ లెక్కింపు ముగిసేసరికి బీజేపీ అభ్యర్థి రఘునందన్ 199 ఓట్ల ఆధిక్యంలో ప్రస్తుతమైతే కొనసాగుతున్నారు. 11వ రౌండ్లు పూర్తయ్యేసరికి మొత్తంగా లీడ్ 3933 ఓట్ల ఆధిక్యంలో ఉన్నారు. 28049 ఓట్లతో టీఆర్ఎస్ అభ్యర్థి ఉంటే 31783 ఓట్లతో బీజేపీ అభ్యర్థి రఘునందనరావు ఈరోజు ఉన్న పరిస్థితి మనకైతే కనిపిస్తుంది. సో రౌండ్ రౌండ్ కి కూడా ఆధిక్యంలో తారుమారు అవుతూ ఉన్న పరిస్థితి. సో ఓవరాల్ గా ఆధిక్యంలో అయితే బీజేపీ అభ్యర్థి కొనసాగుతున్నారు. ఇక బీహార్ ఎన్నికల్లో కూడా ఇప్పటి వరకు ఎన్డీఏ కూటమి 129 స్థానాల్లో ఆధిక్యంలో ఉంది. దాంట్లో 70 పైచిలుకు స్థానాల్లో బీజేపీ ఆధిక్యంలో ఉంటే మిగతా స్థానాల్లో కూడా జేడీయూ ఆధిక్యంలో ఉంది. ఇక 104 స్థానాలతో ఆర్జేడీ కూటమి, ఆర్జేడీ నేషనల్ కాంగ్రెస్ కూటమి ఆధిక్యంలో ఉంటే 10 స్థానాల్లో ఇక్కడ ఎల్జేపీ కావచ్చు, ఎంఐఎం కావచ్చు ఆధిక్యంలో కొనసాగుతున్న పరిస్థితి అయితే ఉంది. బీహార్లో కూడా గంటకు ఫలితాలు మారిపోతున్నాయి. కానీ ఏది ఏమైనా సింగిల్ లార్జెస్ట్ పార్టీగా ఈరోజు బీజేపీ ఆవిర్భవించబోతోంది, జేడీఏతో కలిసి ప్రభుత్వాన్ని ఏర్పాటు చేయబోతోంది అనేది మాత్రం సుస్పష్టంగా కనిపిస్తోంది. ఇప్పటి వరకున్న ట్రెండ్